జలుబొస్తే చిన్న విషయం కాదసలది. అందులోనూ చిన్న పిల్లలకొచ్చిందంటే మాత్రం పాపం అస్సలు చిరాకుగా ఉంటారు. యాక్టివ్‌నెస్ అనేదే ఉండదు కదా! ఇంట్లో ఎటువంటి మెడిసిన్ లేనప్పుడు ఇలా ట్రై చేయండి. జలుబు, దగ్గు అనేది భలే తగ్గుతుంది. ప్రెజెంట్ నా సిట్యుయేషన్‌కి బాబుకి నేను ఇదే ఇవ్వగలిగాను. కొన్ని మిరియాలను దంచుకొని మరుగుతున్న పాలలో ఆ పొడిని వేసి, అలానే కొంచెం పసుపు వేసి గోరువెచ్చగా అయిన తర్వాత పిల్లలకు పట్టినట్లయితే జలుబు, దగ్గు అనేది తగ్గుతుంది. కంప్లీట్‌గా కాకపోయినా అట్‌లీస్ట్ బ్రీతింగ్ తీసుకోవడానికి వీలుగా ఉంటుంది. ఇలా ట్రై చేయండి. మిరియాలను స్మాల్ క్వాంటిటీలో వేయండి. లేదంటే పిల్లలు తాగడానికి ఇష్టపడరు. ఎంతైనా ఘాటుగా ఉంటుంది కదా! పిల్లలు పడుకునే ముందు ఈ పాలు పట్టండి. ఆ పాలనేవి ఒంటికి బాగా పడతాయి. జలుబు, దగ్గు అనేది బాగా తగ్గుతాయి. ఇలాంటి ఇంకెన్నో యూజ్‌ఫుల్ వీడియోస్ కోసం మన పేజ్‌ని ఫాలో అవ్వండి. లైక్ చేయండి, షేర్ చేయండి. థాంక్ యూ.